아, 괜찮습니다. 도보 여행 중이라. 네, 네, 네. 안녕히 가세요. 예. 못하겠어. 한국사원이야. 이거 하려고 준비했구만. 이거 하려고 준비했어 지금. 일단은 조심히 가보도록 하겠습니다. 민지가 가려지죠. 이게 왜냐면은 길이 일자로 돼 있어가지고 그렇게 가야 돼. 그렇게 내가 고개를 이렇게 돌리고 민지가 그렇게 하면 되죠. 다행히 날씨가 좋아서 그나마 볼만한. 조심히 최대한 붙어가지고 앞을 보며 걸어가도록 하겠습니다. 네, 여기는 기찻길이고요. 네, 기차가 다니는 철로. 다 먹었어? 오, 버스 지나간다. 오, 버스. 안쪽으로부터 안쪽으로. 네, 여기 또 버스 정장이 있네요. 덮어서 있고. 아야. 독수리야? 뭐야, 무슨 소리야? 각종 새소리가 들리는데요? 총소리? 기차 오는 소리 아니야? 자기가 이쪽으로부터 이쪽. 기차 오는 소리야? 기차 오는 소린가? 아닌데 이거 약간 저의 종소리 아니야? 총소리 들리는데? 게임 엄청 틀어놓은 거 아니야? 게임 소리 엄청 크게. 게임 뭐지? 뭔 소리야? 아니면 아크로 못 오게 하려고 하는 건가? 그런 거 같아. 동물이나 약간 새 못 오게 하는 거 같은데. 걸어가고 있는 길입니다. 효과음 아니고요. 와, 여기 차가 하나도 안 다니는데? 오. 밤에 왔으면 놀랬을 것 같은데? 전방에 차 온다. 오른쪽으로, 왼쪽으로부터 왼쪽으로.
있습니다. 복숭아 맛이네. 그래가지고 복숭아 따먹을까봐 그런 거 아닐까? 주민들한테 받아서 주민들이 별로 없지 않을까? 주민들도 이해해주지 않을까? 자, 이제 민지가 이 조이스틱으로 잘 조정을 해서 예. 못하겠어. 못하겠어. 항복선언이야. 이거 하려고 준비했구만. 이거 하려고 준비했어 지금. 아니 과자먹고 손 닦는 건데. 준비했어. 항복선언인가요? 아. 다시 진도 먹기 때문에 제가 되겠습니다. 여기가 또 커브코스라 앞에 차가 안 보일 수가 있기 때문에 네. 근데 우리 언제까지 걸어가? 뭐라고? 계속 걸어가야 돼? 아이고. 그래도 좋지요? 근데 진짜 조용하다. 우리만 안 던진 건 되게 조용한 거 아니야? 지친 일상 속 반복되는 생활 있잖아. 약간 힐링이 되는 느낌이지 않아, 저게? 그렇긴 한데. 힘드나요? 걷는 건 힘들어. 일하는 게 힘들어, 걷는 게 힘들어. 일하는. 그럼 걷는 건 괜찮은 거야. 자유롭잖아. 인생. 좀 뭐야, 터널이야? 그럼 뭐야? 주갈래길인데 일단 기차길은 계속 이어지고 있고요. 우리 어디로 가? 어디로 갈까? 기차길 따라 쭉 가면 돼. 어? 오.
나름 인도가 생겼다. 아닌가? 안전막이 생겼네. 아, 아이고 힘들어. 마을이 있어가지고 정류장에 있네. 응. 두들있고 연안이고. 네, 여기는 고속도로 바로. 여기도 마을이 나오네요. 거의 체력이 다 떨어진 거 아닌가요? 지금 조금 나왔어. 좀 나왔어? 조금 나오면 안 되는데. 지금이 12시 좀 넘었죠? 응. 추억이 됐는데. 캠핑카도 있고, 미니카도. 이제 점점 말이 없어지는 민지입니다. 쉼없이 1시간을 갔다 가는 것 같아. 아, 쉴 때가 딱히 마땅하지가 않아. 근데 계속 길가라. 많이 힘들어? 네, 제가 뭐 물어봤을 때 대답이 없으면은 긍정의 표시입니다. 다음 마을에서 좀 쉴까? 버스 또 하나 지나갔습니다. 눈이 번쩍 띄었어, 지금. 야, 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 야. 아, 다리야. 이거 왜 이래? 자기가 발목 너무 아픈데? 버스가 너무 반가워가지고. 어? 버스가 너무 반가워가지고. 아, 제가 앞으로 가야 돼. 죄송해요. 어머, 힘이 없어. 야, 발목 진짜 아픈데. 카메라 앵글 신경을 쓰다 보니까. 힘들긴 하다. 길은 언제 끝나 이거? 마을이 안 나와. 큰 마을이 안 나와. 그러니까 큰 마을이 안 나와. 이제 점점점 걸으니까 이제 풍경도 안 보여. 그냥 길밖에 안 보여, 길. 하늘은 푸르고. 영상 속 장면은 진짜 잘 나온다. 약간 대신해드리는 약간 그거 아니야? 저 뭐야, 얘?